ކުރިމަތިވެދާނެތޯ މިހާރުގެ މަސްރަހު އޮތްގޮތުން؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމްޑީޕީ ޕާލިމެންޓްރީ ގްރޫޕް ތެރޭގަ ތިއްބެވި، އޭރު ވެސް ސަރުކާރާ އަނެއް ޚިޔާލު ތަފާތު ވާ ވަރަށް ގިނަ މެމްބަރުންތަކެއް ތިއްބެވި. މިއަދު އަޅުގަނޑު ފާހަގަ ކުރެވުނު ހަމަ ގައިމުވެސް އެއްބޭފުޅަކު ހުވާ ކުރެއްވި ތާނގަ ވެސް ހުންނެވި. އޯލްރެޑީ އެ ޑިފެކްޝަން ކަންނޭނގެ. މޯސްޓް ޕްރޮބަބްލީ، އައި ޑޯންޓް ނޯ. އިނގޭތޯ؟ އޭގެ ތެރޭ އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކާ ބައެއް ބޭފުޅުންގެ ތެރޭގަ ވެސް ހިތްހަމަ ނުޖެހޭ ޕޮލިސީތަކާ އަދި އެ ބައެއް މި ޕާލިމެންޓްރީ ގްރޫޕްގެ ހިމެނޭ އެހެން ބޭފުޅުންނާ ހަމަ ޚިޔާލު ތަފާތުވާ، ފިކުރު ތަފާތުވާ ބޭފުޅުންތަކެއް ތިއްބެވި. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑަށް ހީވަނީ އަދި އޭގެ ތެރޭގަ އޮޕޮޗުނިސްޓުން ވެސް ހަމަ ތިބޭނެ. ކޮންމެ ގޮތެއް ވެސް ހަމަ ވެހޭ ތާކަށް ހަމަ ފެން ނަގަން ނޫނިއްޔާ ފެން އޮންނަ ތާކަށް ދާ އުސޫލުން ހަމަ ދާ ބަޔަކު ވެސް ހަމަ އެ އިންސާނުން ކަމަށް ވާތީވެ އެ ހަމަ ތަކުރާރު ވާނެ ސިނާރިއޯ އެއީ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ބައެއް ބޭފުޅުން ހަމަ ޖުމްހޫރީ ޕާޓީއަށް ބަދަލުވެވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑަށް ހަމަ އަޅުގަނޑުގެ އެސެސްމަންޓަކީ ޑީއާރްޕީއާ މި ޕީޕީއެމްއަށް ބަދަލުވުމުގެ ބަދަލުގަ ޖުމްހޫރީ ޕާޓީއަށް ބަދަލުވެދާނެ ބަޔަކު ތިބޭނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ. އާދެ، އަޅުގަނޑަށް ލިބިފައިވާ ވަގުތު ވެސް މިހާރު ހަމަވުމާއެކީގަ ނިންމާލާނަން. އިނގޭތޯ ނިންމާލުމުގެ ކުރިން ސުންސުން އަޅުގަނޑުމެންގެ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ހިއްސާކޮށްލަން ބޭނުންފުޅުވާ ވާހަކަފުޅަކީ ކޮބައިތޯ؟ މި ދަނޑިވަޅުގަ އަޅުގަނޑު ހަމަ ހުރިހާ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން ވާހަކައަކީ، އެއްބައިވަންތަކަން ހަމަ ކުރިއަރުވާ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އޮތް މި މަސްލަހަތު، ގައުމީ މަސްލަހަތަކީ ކޮބައިކަން. ގައުމީ މަސްލަހަތަކީ ހަމަނުޖެހުމެއް ނެތި، ބޭރުގެ ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ހަމަނުޖެހުން އުފެދިފައިވާ ތަނެއްކަން، އެގޮތަށް ދޭހަ ނުވާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކަންތައްތައް ބައްޓަންކޮށްގެން އުޅުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ ރައްޔިތުންގެ ފެންވަރުގަ، އާއްމުންގެ ފެންވަރުގަ އަޅުގަނޑުމެންގެ އެކަކު އަނެކަކު މާރާމާރީ ނިހިންގާ، އަޅުގަނޑުމެން ގޭންގުތަކުގެ ވަޔަލެންސް އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތި، އަޅުގަނޑުމެންނަކީ ހަމަޖެހިގެން އުޅޭ ބައެއްކަމާ، ރީތި އުސޫލުތަކަށް ގަބޫލުކުރާ ބައެއްކަން ދުނިޔޭގެ އެކި އެކި ފަރާތްތަކަށް ދައްކާދީ، އަޅުގަނޑުމެންގެ ގައުމަކީ އަޅުގަނޑު ފަޚުރުވެރިވާ ތަނަކަށް ހެދޭތޯ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެން އެންމެން ކަމަރު ބަނދެލަމާ ހިނގާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޚާއްޞަ ޚަބަރު ގަޑިއަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި އަޅުގަނޑުމެން އިތުރު ބައިތަކާއެކީގަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން، އިންތިޒާރު ކޮށްލައްވާތި. ރާއްޖޭގެ ކަންކޮޅުތަކުން ބައްލަވަމުން ތިޔަ ގެންދަވަނީ ދި ޓީވީ. Bond, James Bond. More options, more packages. Only on TouchNet Prepaid. Recharge any amount and choose from 50 MB to 5 GB. އޭލެވެލް ނިންމުމަށްފަހު މަސައްކަތުގެ މާހައުލުގަ ފައިހަމަކުރުމުގެ ގާބިލްކަން ދަރިވަރުންނަށް ހޯދާދިނުމަށްޓަކާ، ކޮންމެ މާއްދާއަކާ ގުޅޭ އަމަލީ ތަޖުރިބާތަކެއް ހާސިލުކުރުމުގެ ފުރުސަތުވެސް ހަމައެކަނި މެޕްސް އިންޓަނޭޝަނަލް ހައިގެ ދަރިވަރުންނަށް. މެޕްސް އިންޓަނޭޝަނަލް ހައި ހިނގަމުންދާނީ ޖަނަވަރީ މަގު ހެންވޭރު ވައިފިލާ ގޭގާ ހުންނަ މެޕްސް ކޮލެޖްގެ ކެމްޕަހުގަ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 3314621 ނަންބަރު ފޯނަށް ގުޅުއްވާލައްވާ. އަވަހަށް އާދޭ. ޗޫސް މަމާ ނޫޑްލްސް. ހަމަ މީރީއޭ ދޯ. ޗޫސް މަމާ ނޫޑްލްސް. ޗޫސް މަމާ ނޫޑްލްސް. މީ ޕްރޮލޮގް ކޮމްޕިއުޓަރސް، ޕްރޮފެޝަނަލް ލެޕްޓޮޕް ސްޓޯރ. ހުރިހާ ލެޕްޓޮޕެއް ވެސް އޮރިޖިނަލް ސޮފްޓްވެއާއާއެކު. ލައިފްޓައިމް ސޮފްޓްވެއާ އަޕްޑޭޓްސް އަދި ލައިފްޓައިމް އިންޓަނެޓް ސެކިއުރިޓީ ވެސް ލިބޭނެ. ފުލް ލޯކަލް އަދި އިންޓަނޭޝަނަލް ވޮރެންޓީއާ ވެސް އެކު. ރާއްޖޭގެ އެއްވަނަ ލެޕްޓޮޕް ފިހާރަ. ޕްރޮލޮގް، އޮންލީ އޮރިޖިނަލްސް. Capture the moment in full HD with Cybershot TX100V. Sony. ދިޓީވީ އައި ކެޕްޗަ ޓީމް. ޚަބަރާ މައުލޫމާތު ފޯރުކޮށްދިނުމުގަ ދިޓީވީގެ އައި ކެޕްޗަ ޓީމާ ބައިވެރިވެވަޑައިގަންނަވާ. ހާދިސާތަކާ ގުޅޭ ފޮޓޯއާ ވީޑިއޯ އެމްއެމްއެސްގެ ޒަރީއާއިން 344އަކަށް ފޮނުއްވާ. ދިޓީވީ އައި ކެޕްޗަ ޓީމާ ބެހޭ އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް ފޭސްބުކްގެ ދިޓީވީ އައި ކެޕްޗަ ފޭން ޕޭޖަށް ލައިކް ކޮށްލައްވާ. ދިޓީވީ އައި ކެޕްޗަ ޓީމް. ޒައިހާ ހެނދުނު ހޭލެވުމާއެކު ރޭގަ ހިނގާދިޔަ ކަންތަކުގެ ވާހަކަ މަންމަމެންނަށް ކިޔާދޭން ބޭނުންވިއޭ. ނަމަވެސް އެއީ މަންމަޔާ ބައްޕަ ގާތު ދައްކަން ލަދުގަންނަން ޖެހޭ ޒާތުގެ ހާދިސާއެކޭ. މޫސާ ސާއިދުގެ ލޯބީގެ ބިރުވެރި ވާހަކަ. ރޭވިލޭރޭ. ދިޓީވީގެ ވެބްސައިޓުން. މި މަގޭ ލޯބި ވަތަން، މީ މަގޭ.